고양이가 기침을 할 경우 다음과 같은 이유로 인해 발생할 수 있습니다. 호흡기 감염. 고양이는 감기나 기관지염과 같은 호흡기 감염으로 인해 기침을 할 수 있습니다. 이러한 감염은 바이러스나 박테리아로 인해 발생할 수 있으며 비염, 기관지염, 폐렴 등을 일으킬 수 있습니다. 알레르기 반응. 고양이가 특정 물질에 알레르기 반응을 보일 경우 기침이 발생할 수 있습니다. 이는 먼지, 화학물질, 꽃가루 등의 고양이가 알레르기를 가지고 있을 때 나타날 수 있습니다. 기관지염증. 기관지염증은 고양이의 기관지에 염증이 생기는 상태로 기침을 유발할 수 있습니다. 이는 흡연, 환경오염, 화학물질 노출 등으로 인해 발생할 수 있습니다. 기피 반응. 고양이가 특정 냄새, 연기, 가스 등을 기피하고 호흡을 조절하려고 할 때 기침이 발생할 수 있습니다. 심장질환. 고양이의 심장질환은 폐부동을 초래할 수 있으며 이는 기침과 호흡 곤란을 유발할 수 있습니다.